สบายดี พี่น้องทาง สปป.ลาว และพี่น้องทางไทยสุขุสุคน มื้อนี้มาเที่ยว วัด อ่านให้เพิ่นแหน่ วัดอิหยัง วัดโพธิ์บ้านเหมืองแพ วัดโพธิ์บ้านเหมืองแพ เหมืองแพฝั่ง สปป.ลาว เด้อพี่น้องเด้อ เหมืองแพ สปป.ลาว มีวัดเก่าวัดแก่ ก็สิพาเข้าไปพี่น้อง เข้ามา เข้ามา เป็นวัดเก่าวัดแก่นี่นะ สร้างมาตั้งแต่ข้อยบ่ทันได้เกิด ว่าหลังว่าข้อยเกิดบ่ทันหลังว่า ก็ใช่แม่ข้อยก็เกิดบ่ทันคือกัน บ่แน่ใจว่าพ่อใหญ่กับแม่ใหญ่ข้อยเกิดทันบ่ ข้อยสิกลับไปหาเพิ่นก่อน โอ้ยเนาะ เป็นวัดเก่าวัดแก่นี่ เออ เออ ไป เข้าไปเบิ่งกันพี่น้อง เออ เออ น้อง บัดนี้เฮาสิเข้าไปเบิ่งสิม สิมประเทศลาว สิมวัดโพธิ์ บ้านเหมืองแพ เมืองบ่อแตน สปป.ลาวเนี่ยพี่น้อง เป็นวัดที่มีศิลปะใกล้เคียงกันกับสิมวัดโพธิ์นาผึ้ง แล้วก็วัดโพธิ์ไชยบ้านแสงผาพี่น้อง นี่นะ เพิ่นว่าศิลปะใกล้เคียงกันว่าซั่นว่านั้น ดูภาพเขียนจิตรกรรมฝาผนังพุ้นนะ เป็นแบบเก่าแบบแก่กว่านี้นะ โบราณเก่งพี่น้อง เออ เงิดเนาะ คนโบราณนะเฮ็ดสีเก่งแท้ว่านะ เบิ่งแน่ บ่จืดบ่จางมาจักร้อยปีแล้วบุนี่นะ โอ้ย เออ ขนาดถืกฝนสาดเนี่ยจักหน่อยนี่เนาะ อาบมานะ โอ้ย สาธุ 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 คนโบราณนะพี่น้อง โอ้ โอ้ สุดยอด สุดยอด คุณนะ โอ้ย เบิ่งทางหน้า อันนี้เป็นทางหน้า หว่างหนึ่งนี่ประตูข้าง วันนี้เป็นประตูหน้าพี่น้อง คุณนะ เดี๋ยวสิเข้าไปเบิ่งในสิมจักหน่อย เฮาสิเข้าไปเบิ่งในสิม โอ้ เอามาเด้อพี่น้อง ศิลปะแบบโบราณพี่น้อง เด้อ คุณนะ เพิ่นมีส่วนมาเฮ็ดบุญเฮ็ดทาน ทำบุญ อันนี้เป็นพระประธานนะครับ พระพุทธรูป อยู่ในวัดโพธิ์ บ้านเหมืองแพ ทาง สปป.ลาว พี่น้อง นี่นะ โอ้ เป็นศิลปะเก่าแก่ก็ เป็นวัดเก่าวัดแก่นี่นะ อยู่ในโค้งเขตนี้เพิ่นว่ามีอยู่สี่วัด ที่เป็นวัดเก่าวัดแก่นี่ ก็วัดโพธิ์บ้านเหมืองแพฝั่งลาวนี่หนึ่ง วัดบ้านนาโพธิ์นี่สอง แล้วก็วัดโพธิ์ไชยบ้านแสงผาอีกสาม แล้วก็วัดอยู่ทางเมืองบ่อแตนอีกเป็นสี่เนี่ย ที่มีพระพุทธรูปโบราณ แล้วก็สิมโบราณ เป็นลักษณะที่ใกล้เคียงกัน ว่าซั่นว่านะ จิตรกรรมฝาผนัง โอ้ นะ สีโบราณนะเนาะ บ่จืดบ่จางหยังวะ โอ้ย งามจริงพี่น้อง งามจริง โอ้ย สุดยอด สุดยอดพี่น้อง คุณนะ โอ้ย สวยงามหาย สวยงามพระราม 8 ครับผม โอ้ มีอันธรรมาสน์ ธรรมาสน์ไม้ ธรรมาสน์โบราณ เนี่ยนะ อยู่ทาง สปป.ลาว เด้อพี่น้องกว่า โอ้ แกะสลัก บ่าวไฮไตกราบพระอยู่ สิบ่กวนสมาธิเราเฮียพี่น้องนะ โอ้ เป่าแคนม่วนเก่ง ม่วนเก่งพี่น้อง โอ้ สุดยอด สุดยอด ครับพี่น้อง โอ้ บ่ว่าจะเป็นฝั่งนั้นฝั่งนี้เนาะ มื้อนี้บุญสงกรานต์ลาวไทย หาแพงกันคือข้าวเหนียว ปั้นข้าวจี่ ดีๆ ก็ต้องฮักแพงกัน ไปพุ้นกินปลา มาพี้กินข้าว ไปพุ้นกินเหล้า มาพี้กินเบียร์ กินปลา มาพี้กินข้าวเด้อพี่น้องเด้อ ฮักแพงกันก็แน่น มันแขกคือแขกไม่อยู่ อยู่บ่อยู่สิพากันหนีบ่ได้เด้อ